আলাইকুম। ওয়ালাইকুম সালাম। ঈদ উপলক্ষে আপনে কিতা দিতায়? মুরগি দুইটা দিমু। কুরবানি বা কুরবানি। কুরবানি। হ্যাঁ। 1000 টেকা দি কইলাম মুরগ চাইরটা দিতাম, অখন কয়টা দেওয়া যায় ওটা? না, গরু তো, গরু নাইলে ছাগল। ছাগল। ছাগলর দাম অইলে কত? এটা জিগাইছিলাম, কয় 85,000 টেকা। তখন রাম ছাগল এটা তো মনে কইলা 1.5 লাখর উপরে। না, আমি আবার দিরাম না, আল্লাহ মাফ করো। তে ষাঁড় কত? না, দিতাম না। তে ষাঁড়র দাম কত কয়? ষাঁড়র দাম ইটা বেশি না, 30,000, 32,000, 50,000 ওটা। আর ছাগলর দাম? ছাগলর দাম 85,000। আর ওই যে রাম ছাগল? রাম ছাগল 1.5 লাখর উপরে। বা, তে তো কোনটা, তে তো মুরগি দিলে, মুরগি দেওয়া যায়নি? মুরগি দেওয়া যায়, আল্লাহর রাস্তায় দেওয়া যায়। এটা মনে হইলো জবো করিয়া মেসাব লিয়া তুমি খাইতে। আর মুরগা দেওয়া যায়? না, বেটা মানুষ, তারে দেওয়া যায়। বেটি মানুষ দেওয়া যায়। বেটি মানুষ দেওয়া যায়। আর দিছো আছে এটা? আছে। আচ্ছা। তে ওই জন্য বেটা তো অবলা, মুরগা তো অবলা বেটা, অবলা। তে ষাঁড় তো বেটা। হেনু দেখা, তারে নাশা মাল দিলে বুটখানা করি দিবে। বুটখানা করি দিবে। তে ডেকি দেওয়া যায়নি? না, যদি ঝুলন্ত অবস্থায় থাকে, তে দেওয়া যায় না। তে এটা যেন বাইন্দা, এটা দেওয়া যায়নি? না, না, আল্লাহর ওয়াস্তে ইটা বাইন্দা উঞ্জা ইটা। বাইন্দা সারা দিবায়।